కల్లు మని సిరిమూవల్లే చినుకే చేరగా జల్లు జల్లు మని పులకింతల్లో పుడమే పాడగా కల్లు కల్లు మని సిరిమూవల్లే చినుకే చేరగా జల్లు జల్లు మని పులకింతల్లో పుడమే పాడగా హరివిల్లు ఎత్తి కరిమబ్బు వానవాడాలే వేయని నిలువెల్ల మంచు వడగళ్ళు తాకి కడగళ్ళే తీరని జడివాన జాడతో ఈ వేళ జన జీవితాలు చిగురించేలా రామసీమలో ఈ వేళ రతనాల ధారలే కురిసేలా కల్లు కల్లు మని సిరిమూవల్లే చినుకే చేరగా జల్లు జల్లు మని పులకింతల్లు పుడమే పాడగా ఇక లేరని ఆకాశానికి చెప్పని ఈ రక్తాక్షర లేఖని ఇప్పుడే పంపని అన్నం పుణ్యం ఎరగని మా సీమకి రమ్మని ఆహ్వానం అందించని మెరిసే చూపుని తొలగింది ముప్పు అని నీలి మబ్బు మనసారా నవ్వని చిరుజల్లు ముప్పు మన ముంగిలంత ముత్యాలే చల్లని ఆశాసు గంధమై నేలంతా సంక్రాంతి గీతమే పాడేలా శాంతి మంత్రమై గాలంతా దిశలన్నీ అల్లని ఈ వేళ భూమిపై ఇంద్రుడు పిలిచెరా వరుణ వరదై పలకరా ఆకాశాన్ని ఇలా దించరా కురిసే వానగా మారని యాతన తీర్చగా మాతారాతలు మార్చగా ఈ జల యజ్ఞము సాక్షిగా తలనే వంసరా మహారాజు తాని సమిధల్లి మారి నిలువెల్లా వెలిగెరా భోగాన్ని విడిచి త్యాగాన్ని వలచి తాపసిగా నిలిచెరా జనక్షేమమే తన సంకల్పముగా తన ఊపిరి హోమజ్వాలలుగా స్వర్గాన్ని శాసించెనురా అమృతమును ఆహ్వానించెనురా కల్లు కల్లు మని సిరిమూవల్లే కానీ ఈ చిరు ఓట్లు కూడా ఒక సర్పంచ్ అభ్యర్థిగా పోటీ చేసిన మన సోనమ్మ ఆంజనేయులు గారు కూడా ఉంటే కూడా ఈ విజయానికి మాకు ఈ 14 ఓట్లు దక్కేది కాదని కూడా ఈ ఆశాభావం వ్యక్తం చేస్తున్నాం. ఆయన ఉత్త సహాయమే మాకు 14 ఓట్లు గెలవడానికి మాకు సహకరించినటువంటి సోనమ్మ ఆంజనేయులు గారికి ప్రత్యేక అమ్మాయికులు నా తోడున్నారు. నాకు బలంగా ఈరోజు మాజీ సర్పంచ్ తాత గారి కుటుంబం ఈరోజు మళ్ళీ ముచ్చడం మూడోసారి గెలుపొందినందుకు వాళ్ళకి ప్రత్యేకంగా
జల్లుమని ఇంకా పులకింతలు పుడమే పాడగా ఈ రోజు కుటుంబం మొత్తం ముందుండి ఏ రకంగా నడిపించారో మా అమాయకులైన మా ప్రజలను కూడా అదే విధంగా ముందుకు తాతగారి సుమన్ గారి ఆధ్వర్యంలో మమ్మల్ని ముందుకు తీసుకొస్తానని కూడా ఆశాభావం వ్యక్తం చేస్తున్నాను. ఈ రోజు గతంలో చేసినటువంటి పొరపాట్ల వల్ల ఏ రకంగా చైతన్యవంతులైనరో ఏదైతే ఇప్పుడు బాధ్యత రవణీల సుమన్ గారికి మరియు అదే మాలాంజనేయులు గారికి మరియు వారి కింద ఉన్నటువంటి వార్డు మెంబర్లకు మా గ్రామాన్ని అప్పచెప్తున్నాము. ఓటు వేసిన వాళ్ళను ఓటు వేయని వాళ్ళను కూడా అందరినీ సమానంగా స్వీకరించి ఒక్కొక్కరిని బలపరుచుకుంటూ ఈ రోజు రేపు రోజులు అంతయ్య గారు బలపరిచిన అభ్యర్థికి పోటీ అంటేనే భయపడి